부산 지역 피난살이의 심정을 담은 대표적인 곡이다라고 말합니다. 그러니까 1절이 피난살이의 생활에 대한 회상, 그리고 피난살이에서 맺은 인연에 대한 아쉬움, 3절은 남은 부산 사람이 화자다 이거지. 떠나는 피난민에 대한 미련. 그래서 1953년도 9월 달에 부산 정거장이 완전 떠나가는 사람들로 완전히 북새통을 이뤘다는 피난 생활을 마치고 예. 원래 고향으로 돌아가는 이제 전쟁이 끝났다라는 것 때문에 네. 53년도 7월 27일에 휴전 협정이 됐기 때문에 네네. 그 휴전 협정을 그래도 한 달은 기다린 거지. 또 올라갔다가 또 내려오면 어떡해. 네. 그래가지고 이제 한 달 기다리다가 이제 슬슬 이제 올라가기 시작한. 아.